Doom គឺជាហ្គេមបាញ់គ្នា FPS ដែលខ្ញុំស្រឡាញ់ខ្លាំងមែនទែនហើយខ្ញុំលេងចប់ហ្គេមហ្នឹងកាលពី2ឆ្នាំមុនមូលហេតុដែលខ្ញុំថតវីដេអូហ្នឹងគឺដោយសារ Doom ថ្មីគឺជិតចេញហើយ Doom Eternal ខ្ញុំបានថតវីដេអូបង្ហាញពីចំណាប់អារម្មណ៍របស់ខ្ញុំរួចហើយនៅក្នុង Channel ហ្នឹងបើសិនជាអ្នកទាំងអស់គ្នាអត់តន់ចូលទៅមើលអូវីដេអូនេះគឺខ្ញុំចង់បង្ហាញអ្នកទាំងអស់គ្នាតាក់ទងជាមួយនឹងពេលបើកក្បាលដំបូងរបស់ហ្គេមហ្នឹងវាយ៉ាងម៉េចហើយដឹងស្គាល់រសជាតិ Doom ហ្នឹងវាយ៉ាងម៉េចមុនយើងចូលទៅកាន់ហ្គេមទី2ខ្ញុំបានថតវីដេអូ Doom ហ្នឹងកាលពីប្រហែលឆ្នាំមុនហើយដូចជាមួយឆ្នាំមុនក្នុង Channel ហ្នឹងបើសិនជាអ្នកទាំងអស់គ្នាហៅមើលវីដេអូប្រហែលជាឃើញនៅមានទេតោះយើងចូលដំបូងចាំមើលហ្គេមហ្នឹងលយមែនតែនហ្មងខ្ញុំដឹងថាអ្នកធ្វើហ្គេមហ្នឹងហ្មងសឹងតែថាកប់សេរីហ្មងហើយខ្ញុំសនំពោអ្នកទាំងអស់ដាក់កាសព្រោះឲ្យភ្លេងនៅក្នុង Doom ហ្នឹងលយមែនតែនហ្មងចូលទៅទាំងអស់គ្នា They are rage brutal without mercy but you Rip and tear Rip and tear. Rip and tear. Until it is done. Rip and tear. อันนี้ logo ว่าเยอะ logo ตัวอังดูมนะแค่ดูม slayer เนี่ยโจมมาตบงนั่นเลือกกระดาษมาชูมองเงือบเงือบปิงงอบมองตัวอังนั่นจบจังหวะจบไปถึงอ่ะเข้ามาบวกคือสหายเหรอสหายเหมือนแต่ตัวอังนั่นจังอ่ะมันยิ่งสลายงานแกมดูมนั่นคลั่งเหมือนแต่เนาะបើកយកកៅយើងណាស្រឡាញ់កៅណាស់ហ្មងនេះក្តារមកឈូសរបស់យើងនេះបើកអីនេះអូកប់ប៉ុន្តែកៅទូអង្ឌូមហ្នឹងក្នុងវគ្គ2លុយយ៉ាងហ្នឹងទៀតយកមកមានកបတ်មានអីទៀតខ្លាំងណាស់លើកនេះទៀតអូមុខគ្រប់អ่ะនៅកៅពាក់មុខគ្រប់ហ្នឹងនឹងលុយមកនេះជីម៉ូតូពាក់មួកដូចាំស្ដាប់លេងហ្នឹងណាគេប្រហែលអតចរិតទូអងមកឲ្យឃើញច្បាស់កឡែតហ្មងលេងហ្នឹង Welcome. I'm Dr. Samuel Hayden. I'm the head of this facility. I think we can work together and resolve this problem in a way that benefits us both. កុំចូលអត់ស្ដាប់ហ្មងញ៉ៃញ៉ៃអេញ៉ៃញ៉ៃអីไอ้กอบ่อนั้นมวยกัดได้มหาแสนโคเคยเกมเล่นแต่มุกแต่สหายอย่างนั้นเด็ดยังมือขนาดเทรลเลอร์ดูมิเทอร์นอลนั้นคลั่งอย่างนั้นเด็ดกุมโจ้อะโดมอะฮะบานนะเรื่องสนับเนี่ยอะไรแต่โบ้ต้องลอยเหมือนเต้นมั้งចូលមកពួកដែងចាក់ភ្លេងគេតោះចាក់ភ្លេងដល់ដល់ឡើងភ្លេងឡើយមើលបើកន្លែងហ្នឹងសិនខ្ញុំលេងដល់ Ultra Violence ប្របាក់ពេញតោះចាប់ហ្គេមហ្គេមនោះទៅដាប់ប្របាក់លេងមកសบายបើដូមគឺជាហ្គេមដែលកែប្រែក្មេងខ្លាំងដូចជាមនុស្សធំចូលមកអឺងាប់ឡើយបងយកលេងយើងបបអានេះគ្រាន់របៀបថាប្រហែលសិនណាអត់តន់ចូលហ្គេមមែនតើណាតោះយើងដល់ហើយ I'm willing to take full responsibility កន្លែងមែនហ្នឹងគ្រាន់តែគេប្រហែលមិនទីឲ្យយើងមើលហើយយើងដឹងឲ្យយើងស្គាល់រੂចជាតិហ្គេមហ្នឹងណា interest in their world was purely for the betterment of mankind betterment of mankind ស្លឹងមើលខ្មោចងាប់ទៅគ្រប់កាច់ដៃឡើងគឺចាអើមកឡាញ់ហ្គេមហ្នឹងមកទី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 ស្ដាប់លេងហ្នឹងទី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 ក្រក្រអឺចូលភ្លេងគ្នាឡយដូវវគ្គចូលហ្គេមមែនតែនម្ដងខ្ញុំចង់បង្ហាញអ្នកទាំងអស់នេះអារបៀបពេលលេងរបស់វាហ្នឹងវាមិនខ្លះអានេះគឺជាវគ្គដែលយើងមកដល់ឋាននរកដំបូងបំផុតនេះមុខដល់កោអានេះអាបិសាច់នេះក៏មានក្នុងហ្គេមដែរអាវុធរបស់ខ្ញុំអ្នកមានមួយសេតទាំងអស់ហើយអានេះ BFG BFG នឹងពាក់ពេញវា Big Fucking Gun ឈ្មោះវាអញ្ចឹងមកកំភ្លើងបាញ់មកគ្របងាប់សាហាវណាចាំមើលតិចទៀតខ្ញុំគាត់ដល់ហើយយើងចាក់ភ្លេងតាំងអារម្មណ៍បាញ់អាវគ្គហ្នឹងខ្ញុំដាក់អាបាក់លេងបាញ់យ៉ាត់ងាប់ធ្វើឈួតឈួនងាប់លើអូយអាមីធំអ
าน้องโตโยซุปเปอร์ช็อตกันกับเลิศนะเก็บไปให้ในข้างเทรลเลอร์นี่แต่เทรลเลอร์ดูแบบปีดอ่ะมามาเลยเป็นลอยแม่นะได้เลยมาเลยเตรียมกลัวนะเฮ้ยอ่ะไม่ท่อมอุ้ยปีเนี่ยไปเตะอยู่กับเลยเนี่ยวู้เรฮะอะไรบ้านนั่นอ่ะปูนี่อ่ะปูนั่งบินเมื่อขนมแกมอ่ะมูด่าเช่นชั้นนำกายใบอยู่ยมปะให้กับเลื่อนอ่ะมองขนมแกมนั่งอันนี้กับเลื่อนก็ได้ขนาดกับเมื่อขนมได้แต่กับเมื่อขนมเทรลเลอร์ดูแบบปีได้มาได้ขอวิลบังแบบสไนเปอร์บังจะมิสซิลเหรอแกมันอยู่กับน้องนี่กับเมียนั่นแหละดูขี้เนี้ยแต่ก็ได้ก่อเวรเรียวู้ตายงอแบบมวยนุ่มมวยมัวก็นี่อ่ะใบซ้ายจะขนมดูมันคลายตัวอ่อนยืนไว้เนี่ยนะเหมือนยืนคลายใบซ้ายจ้ะนะกะจังอะไรมอดจะด่าอยู่หนึ่งมาปวดเนี่ยวู้ยูนั่นมาขนมเกม FPS ยูมาได้เล่นเกมน่าสบายดีดูมันไงนี่แม่เด้ออู้ตุ๊กเธอรู้ไหนบอยโย่ตะวันมึงสบายเหมือนเต้นเกมต้องท่าสบายสบายเนี่ยได้เล่นเกมดูมันต้องไปมอนมอนสโนว์บอยเล่นมั้งเมื่อไหร่อะโอ้ยกระดองแคบอ่ะนั่งต่อตะโยอ่ะนี่อันยากมากเลยจ้ะบังพี่ขอให้มันเชื่อนะเอางี้งอไงจับแน่จ้ะด่าในบ้านคอมเด็ดรวยมากใบใส่ติดด่านี่ใบกับเพลิงสหายมองแกโยอันนี้ก็ต้องบื้อแต่เงยไงดักบีเอฟจีนะเมื่อกี้เล่นก็สบายเลยแกมันต้องไม่เล่นเรื่องไหนบนยี่ปีดูมนั่งนะยมทรอปเคยดูแบบใบนะครับน้องตัวสนามอะไรตู่ซับอะการยนต์ไม่เหม็นแต่อะได้สกอร์แกมีคนหน้าเลยยมต้มชาบารามเด้อมาหุ่นดูแบบใบจะชุดแพ้เว้ยนะครับน้องนะบันต้มชาบารามน้องตัวสนามอะไรดักบ่บ้าพ้องเลยสุดขั้วงอบเลยยี่จะไปเฉยโอ้ยดักกว่ามัวกว่าบีบจีมุ้ยปุ๊บมาได้กระตำแกมุ้ยงอบกับเพลินนะใบไส้กับมุ้ยงอบนะเลือกเล่นดัมมี่ได้เอาดัมมันครบนะใบครบยิ่งเล่นขนมแกมันเล่นง่ายเผอบีบจีงั้นรอเผอมันแต่ต้องดองอะไรบุบบะคลั่งหมอนเลียดใช่ไหมด่าแวะนู่นเล่นบ้านใหญ่จังแกมดอกแม่ใช่ไหมเหรอด่าไปเลยยิ่งสังคมท่านเนี่ยแต่ก่อนเนี่ยได้เมื่อวีดีโอนักอัดบอลบุกซะปุ๊บปุ๊บเวอร์กามาดาก็เลยอ่ะผมว่ากล้องมาแล้วผมว่ามามากล้องมาแล้วตอนนี้ครับเนี่ยผมเดามากระไรที่ไรโอ้แหวนบาเล่จมูกยิ้มเล็บอาการเนี้ยบาเล่แหวนนั่งบิ๊กไซส์มาเฉินนะบีฟชีบุ๊กตับไปยังปัดเอาไปเล่นเตะคลางไปยะเล่นจับปัดเอาเพลย์เนี่ยโอ้ยจริงมาเดี๋ยวใส่กลาแล้วอ๋อยังต้องนักเคยอย่างมูเตสอาบดไม่ได้อ่ะแน่อาเวียแกอาที่จะขวบมองโอ้ยเฉินหน้าเอ้ยแกเอ้ยประกันไปนะนี่มันไหลฉลองพบเลยเนี่ยโพทองยังต้องนักเคยอาการยังเมื่อตอนแรกเราดุแบบปีนั้นยังเคลียร์อะไรเมียนนี่เหรอไม่น่าโคตรโทนะจบมวยหยอกเบมดอกนักขนองยูทูบยังเคยไม่น่าเล่นด่าดูมนะอัลตราไนท์เมียปะบ้าอบพอดมองกันนะไม่น่าเล่นชนะเด็ดยังเล่นด่าแต่อัลตราไวล์เล่นเลยต้องชนะไปสายแบงชื่อไงดาลยืงไวเม
จาระคออันนี้จะได้ยนต์เก็บปั้นนาเลยชั่วโมงว่าไซเบอร์ดีมอนเมย์นะต่อเลยซีขอปะฮาวอีกตาดาเลยโจเจ็งเมาเลยว่าทุ่มอยู่อ่ะโอ้ยอู้จนเมาอีจับตัวเบียร์โจ้บองยื่นแมนจบนักขนมประตูนั่งจมูกใบไซต์เต้ใบไซต์นั่งจบนักขนมประตูนั่งจมูกยื่นตัวใหม่มาบีเอฟจีอะสาเด็ดสาเด็ดโยอันนี้กังบังสมิสซิลบังสไอ้นะเนี่ยยมนึกอ่ะไปซ้ายนั่งมูลฮะแต่ไม่มีอ่ะบดไม่ได้เลือกล้วนไม่ก็จะสร้างมาเลยนะดักแต่โสมวยพุทบังไปอย่างกังกังมีซีลมดองอันนี้มาชื่อคลังว่ะไงเอาง้อบัดเมลังปีไออัลตราไวลันส์ดิฟิคัลตี้เมลาลุยไลองมาเนาะท่านนะรู้ไว้เมย์นั่งมาซาเด็ดเนี่ยไว้เลิกติดเป็นอย่างบาติมันปักเซ็งไงแท้มันจะแจ๊สไอ้หนาไปมาโอ้ยชื่อมูมาขอบได้งอไปชื่อชวนชวนอาเป็นเชียร์หมองก็มอยเถอะก็มอยเถอะก็มอยเถอะจังเคยยืนตับแผ่นติ๊กจังเนี่ยด่ารำดีอ่ะโอ้ยเถอะบอกอยู่ชุดที่ไหนเดี๋ยวมาเด้งอบปานเลยเมย์ตักเลื่อนของการแรงโยแรงโยมือซิ้วได้มือซิ้วได้นะงอบไปไหนเถอะงอบปานเลยจับมุกเว้ยไปกว่าติดจังกือดูมดูเนี่ยตะกอนข้างในบ้านเคยคือวิลลอยเหมือนเต้นวิลสาห้าเหมือนเต้นเอายังรุ่งจ้ำดูมแบบปีดูมอีเทอร์นอลก็จริงไปให้เชียร์ใครพลิกบ้าใครดับนั่งใครแบบปีนั่งยังพลิกบ้าจังไปให้เชียร์ประมาณใครตะมุกเต็ดดังกับบ้านเลยเนี่ยยมดังเลยนะครับช่องแชนอลนั้นเอาคนเนี่ยตะกอนข้างในคลังเหมือนเต้นชุบโอกาตามนาแต่สนาอยู่นั่งชุบเพื่อนในครองวิดโอไปก่อนบายชุบเรื่อยๆไอ้กิจเจ้ฮัลโหลฮัลโหล